কাম করের, ও সুযোগে গিয়া খাইতাম। এক সেন্ট আইছে রে কিতার। মনে কয় ও বাড়ির ভাবি আনারস খারা। বহুত দিন ধরি জানে করি আনারস খাইতাম, কইতে কইতে আনইন না। দেখি ও বাড়ির ভাবির গেছে খুঁজিয়া তুরা পাইনি। এক বাতাসে সেন্ট আনছে। ও ভাবি, আনারস খারায়নি গো? বাতাসে যে সেন্ট আনছে। না রে বইন, আমি খাইয়ার না, আমি কেনে খাইতাম? ও, আমি আরো মনে করছি তুমি খারায়। দূর ও, ভাবিয়ে খারা না তে কে খার? যে সেন্ট আইছে। মলা সেন্ট আর রে, কে খার, দেখি ঘরো গিয়া। আম্মা, কিতা কররায় ইনো? আর আইবার সময় পাইছে না, যে বুধ পাইলো কিলা রে। ইয়াল্লা আম্মা, আপনে আনারস আনলা, আমারে দেখি কইলা না। তোরে কওয়া লাগে নি, এমনেও তো গন উঙ্গি উঙ্গি আইয়স। ইয়াল্লা আম্মা, ইতা কিতা কইন? আমারে কইলা না, আপনে সাজা পাইয়া বানার, আমি বানাইয়া দিলাম অনে। তুমি বানাইয়া দেওয়া লাগে না, আমার আত আছে। কুনু একটা জিনিস শান্তিতে খাইতাম পারি না, এমনে আজি। আইজ আনারস খাওয়াও লাগবো না, নাকো সেন্ট আইছে। রাক্ষসে লোভ ধরিছে, আর খাইতাম পারতাম না। আম্মা, আমার খুব জানে কইছে, এখান টুকরা দিন না নে। তুই কিতা বে মানুষ নায় নি? তোর মা বাপে জীবনে খাবাইছইন না নি? রাক্ষসর রাক্ষস। জানে কর দেখিয়া তো খুঁজিয়ার, এখান টুকরা দিলাইলে কিতা অয়? রাক্ষসর লাগি আর খাইতাম পারতাম না, ওই নে ধরিয়া বল। নাদান এগু খান্তনে আনছি, নাদানর লাগি কুনু একটা জিনিস খাইতাম পারি না, জানা শুদ্ধা করিয়া। এই খানা বেচা তখন আবার বারো, খাইয়া জান আশুদ্ধা করছত নি এখন নাদানর নাদান খানোর। কিতা অইছে? আপনারে চিনা অই গেছে গো মাই, এক আনারস খুঁজছিলাম করি যা নাটক করলা। কিতা চিনা অই গেছে? জানে কইলে আনিয়া খাস না নে, কুনু জিনিস তো খাইতে পারলাম না তোর লাগি। ওটার লাগি দেখা আছে, আমার বাপর বাড়ি থাকি কিচ্ছু আইলে আত লইয়া লইয়া খাইন। দুই দিন গিয়া খুঁজিয়া আনিলছিল আর যে লাম্পা মাতের। ওটার লাগি দেখছি, আমার বাপর বাড়িত গেলে টিফিন একটা লইয়া ফটো উবাত থাকইন। মাই, এগুত বালা মন্দ কিচ্ছু আমার লাগি আনিস। লাম্পা মাতিস না, ওনা চুপ খাইলি বেউ। কুনু মাত চাই না, কথায় কথায় খালি চুপ দিলাইতা। দেখি দেখাউক্কা, দেখাউক্কা চুপ দিয়া। দেখতে নি। আপনে আমার গাত আত তুলছইন, আমি আর আপনার বাড়িত থাকতাম নি এক সেকেন্ডও না। এখন যা আমার বাড়ি থাকি বারইয়া। যত মাতিয়ার না, অতদিন ধরিয়া সহ্য করি পড়ি রইছি। না রে, এগুর রাগ উঠি গেছে, আশা ভাই যার। ও বেটি, যাইস না, ও ভাই আয়, অত রাগ বালা নায়, ও ভাই আয়।